హాయ్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సంచారి మోహన్. హిమాచల్ నెవర్ సీన్ టూర్లో భాగంగా ప్రస్తుతం మీరు నాతో పాటు ఉన్నారు హిమాచల్ ప్రదేశ్లోని ఒక అన్సీన్ రిమోట్ విలేజ్ అయిన తాండీలో. గత ఎపిసోడ్లో మనము చూసాం కదా తాండీకి ఎలా చేరుకోవాలో. సో మేము ప్రస్తుతం తాండీకి చేరుకున్నాము. చేరుకున్న తర్వాత మన హోమ్ స్టేలో లగేజ్ అంతా పెట్టేసి చెక్ ఇన్ అయిపోయి సో సరదాగా ఆ ఊరిని చూద్దామని బయలుదేరాము. సో మీరు కూడా మాతో పాటు జాయిన్ అవ్వండి. ఈ ఊరు చాలా చిన్నది, ఒక 15-20 ఇండ్లు మాత్రమే ఉన్నాయి ఇక్కడ. అండ్ చాలా బ్యూటిఫుల్ లొకేషన్లో ఉంది ఈ ఊరు. ఈ ప్రదేశంలోని రోడ్లకు ఈ జిప్సీ 4x4 చాలా బాగా సూట్ అవుతుంది. ఆఫ్ రోడింగ్కి చాలా బాగా వర్క్ చేస్తుంది. అండ్ నా ఫేవరెట్ కూడా ఇది. అయితే ముఖ్యమైన విషయం ఏంటంటే మనం ఇక్కడ తాండీలో ఉండడానికి ఒక ముఖ్య కారణం ఉంది. అది ఇప్పుడు మనం వెళ్ళి చూడబోయే లొకేషన్. ఇక్కడ ఒక మంచి గొప్ప బుద్ధిస్ట్ మానస్ట్రీ ఒకటి ఉందన్నమాట. మా బావకి ఎప్పటి నుండో బుద్ధిస్ట్ మానస్ట్రీ చూడాలని కోరిక. అది కూడా దలైలామా గారి ఫేవరెట్ మానస్ట్రీ అంట ఇది. సో మేము కాసేపు ఇక్కడ టైం స్పెండ్ చేసిన తర్వాత ఇంకా ఆ మానస్ట్రీకి బయలుదేరాము. మీరు కూడా మాతో పాటు జాయిన్ అయిపోండి. మనము పైకి వెళ్తున్న కొద్దికి రోడ్డు చాలా టఫ్ అవుతుంది. కొద్దిగా స్లిప్పరీగా ఉంది. అండ్ ఒకటే వెహికల్ పట్టేంత రోడ్డు ఉందన్నమాట. చాలా సన్నగా ఉంది. కాకపోతే ఇది చాలా రిమోట్ ఏరియా అవ్వడం వల్ల ఇక్కడ వెహికల్ ఫ్లోట్ ఎక్కువ లేదు, ఎక్కువ వాహనాలు రావు ఇక్కడికి. సో అదొకటి మనకు అడ్వాంటేజ్ అయ్యింది. చూస్తున్నారు కదా ఎంత టఫ్గా ఉందో రోడ్డు. సో మనం చూడాల్సిన ఈ మానస్ట్రీకి చేరుకున్నాము. సో మీకు ఎదురుగా కనిపిస్తున్నదే మానస్ట్రీ అన్నమాట. సో ఇంకెందుకు ఆలస్యం, ఈ అందమైన మానస్ట్రీని చూసేద్దాం.
కిచెన్ అనమాట వీళ్ళది. వీళ్ళందరూ ఏంటంటే కిచెన్లో కూర్చొని తింటుంటారు, ఇక్కడే ప్రిపేర్ చేసుకుంటారు. ఇక్కడ చూస్తున్నారు కదా మీరు, దీన్ని బుకారీ అంటారు. ఇది స్టవ్తో పాటు ఈ రూమ్ని మొత్తము బాగా హీట్గా ఉంచడానికి హెల్ప్ చేస్తుంది. ఇక్కడ ప్రతి ఇంట్లో ఇట్లాంటిది కంపల్సరీగా ఉంటుంది, ఎందుకంటే టెంపరేచర్స్ మైనస్లో ఉంటాయి కదా, అందుకని వీళ్ళు కిచెన్లో ఇది కంపల్సరీగా పెడతారు. సో దాంతోపాటు చూడండి డైనింగ్ ఏరియా కూడా ఇక్కడే ఉంది. వీళ్ళతో పాటు మన గెస్ట్లకు కూడా ఇదే డైనింగ్ ఏరియా. చక్కగా వేడివేడిగా వండిన అన్నాన్ని వెచ్చ ప్రదేశంలో కూర్చొని తింటే చాలా ఆనందంగా ఉంటుంది. ఇక్కడ లేడీస్ అందరు కూడా చూడండి ఫ్రీ టైంలో ఇలా స్వెటర్స్ నెట్టింగ్ చేసి వాటిని మార్కెట్లో అమ్ముతూ ఉంటారు. ఏమో ఈ హోమ్ స్టే ఓనర్. సో మన కోసమే డిన్నర్ ప్రిపేర్ చేస్తున్నారు, చాలా టేస్టీగా చేస్తారు. ఏమంటే ఇక్కడ నైట్ అరౌండ్ -13 టెంపరేచర్ ఉంది. ఈ క్యాంప్ ఫైర్ సెట్ చేసింది చూడండి, అసలు బ్యూటిఫుల్ సీన్ చూపిస్తాం మీకు ఇప్పుడు. క్యాంప్ ఫైర్తో పాటు చూడండి, పైన మూన్ ఉంది, కింద క్యాంప్ ఫైర్ ఉంది, దెన్ మనకి మంచు. ఇంతకన్నా ఆసమ్ టెంపరేచర్ మనకి ఏది ఉండదు చూడండి. ఈయన సురేష్ గారు, ఈయన మనకి హెల్ప్ చేసింది. ఇది ఈయన ఈ రెస్టారెంట్ మనం ఉన్నాం కదా ఇప్పుడు హోమ్ స్టేలో, ఈ హోమ్ స్టే ఈయన ఓనర్ అనమాట. ఎంత బ్యూటిఫుల్ అంబియన్స్ చేసిందంటే వావ్. అండ్ ఇప్పటిదాకా మాకు పెట్టిన డిన్నర్ అదిరిపోయింది. మా బావ బొజ్జు ఫుల్. ఏ బావా వావ్. అందుకనే क्यों नहीं आएंगे अगर आप ऐसे ఇది ఒక్కసారి వచ్చి అయిపోయే ప్లేస్ కాదు ఇది, ఇది టు కమ్. సో మనం ఒకటి రౌండ్ చేసుకుంటాం చిన్నగా. చలో మీతో పాటు నేను కూడా కాసేపు ఎంజాయ్ చేస్తాను. చుట్టూ తెల్లని మంచుతో కప్పబడిన ఎత్తైన పర్వతాలు నిషీదిలో కమ్ముకున్న కారు చీకట్లను తరిమి కొడుతున్నట్టుగా నిండు పౌర్ణమి యొక్క పండు వెన్నెల ఈ కొండల మధ్యలో ఉన్న ఈ హోమ్ స్టే ఎముకలను సైతం కొరికేసే -15 డిగ్రీల ఉష్ణోగ్రత అందుకు పోటీగా ఏర్పాటు చేయబడ్డ ఇలాంటి చక్కటి క్యాంప్ ఫైర్. ఇలాంటి సమయంలోనే మన మనసు ఏం కోరుకుంటుందో తెలుసా? ఇలాంటి రాత్రికి ఎప్పటికీ ఉదయం ఉండకూడదని. మేము చాలా రాత్రి వరకు ఇట్లాగే కూర్చున్నాము. సో బాగా ఆస్వాదించిన తర్వాత ఇంకెట్లా మనకి పొద్దున్నే ప్రయాణం మళ్ళీ ఉంటుంది కాబట్టి ఇంకా వెళ్ళక తప్పలేదు. సమయం గడుస్తున్న కొద్దికి టెంపరేచర్లు పడిపోతూనే ఉన్నాయి. అయితే ఇక్కడ విచిత్రమైన పరిస్థితి, ముందర నిప్పు సైడ్ అంతా వేడిగుంటుంది, వెనక సైడు మళ్ళీ పూర్తిగా చల్లగా అయిపోతుంది. సో అందుకని సీటు కూడా వేడి చేసుకోవాల్సిన పరిస్థితి వచ్చింది. మీ అందరికీ ఈ వ్లాగ్ నచ్చిందని అనుకుంటున్నాను. మీకు గనక ఈ వ్లాగ్ నచ్చినట్లయితే తప్పకుండా మన ఛానల్ సంచారి మోహన్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే లైక్ చేసి షేర్ చేయండి. ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వడం మర్చిపోవద్దు.